เดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ตุ๊เจ้าต้องขออนุโมทนาขอบใจ๋นักๆ ขอบใจ๋หลายๆ ต่อเจ้าหน้าตี้ ตี้ได้อำนวยความสะดวก ได้ถ่ายทอดเสียงแห่งธรรมะหื้อแก่ญาติแก่โยม ตี้อยู่ตางบ้านตางจองได้ฮับฟังกั๋น ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เอาละโยม ต่อไปก็ไหว้พระสวดมนต์ เพื่อความเป๋นมังคละ เป๋นมงคลต่อชีวิต และถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาก๋านพระประชวร ขอตั้งใจ๋เน่อ เอา ไหว้พระ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ ต่อไปกล่าวกำนมัสการว่าพร้อมๆ กั๋นไป นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ยะโตหังภะคินิ อะริยายะชาติยาชาโต นาภิชานามิ สัญญิจะปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สัตถิสังขาโต ธัมมานังวิจโย ตถาวิริยัมปิติปัสสัทธิ โพชฌังคาจะ ตถาปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ ปิ ปีริโต จุนทัตเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหา วุฏฐา สิฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต กรมอุตุได้ประกาศ กรมอุตุประกาศบอกหื้อฮู้ว่า ระยะเนี้ยทั่วประเทศหลายจังหวัด หื้อระมัดระวังฟ้าฝนลมแรง บ่าเห็ดตกเนาะ แต่รายงานบอกว่าตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี้ย เปิ้นบอกว่าแถวบริเวณใก้เคียงวัดหนองตองและวัดหนองตอง บ่มีรายงานว่าฝนตก แต่ได้ยินเสียงฟ้าฮ้องเป๋นบางกำบางกำ อุณหภูมิเจ๊านี้ เวลาขณะนี้ 24 25 องศา ป้อแม่ปี้น้องญาติโยม อากาศเย็นน้อยเฮ้ย ยังแควนน้อย มันลงหาตะวาใหญ่เนาะ หาตะวาวันซืนนี่นะ ต้านตังหลาย ตะวานี้ก็บ่ได้ไปตี้ไหน ในเวลากลางวี่กลางวัน ก็อยู่วัด ก็ปะญาติปะโยมปะตุ๊เจ้ามานั่งอู้นั่งจ๋าสองสามคน ก่อนตอนก่อนเตี้ยง ก็ได้มีญาติมีโยมเปิ้นมาขอนิมนต์ ไปเตสน์เตสนาธรรมวันตี้ 20 ต๋อนเย็น เปิ้นกึ๊ดตึงหาป้อกึ๊ดตึงหาแม่ ญาติวงศาตี้ล่วงลับดับขันธ์ไป เมื่อปี้น้องต๋ายไปหลายปี๋ เปิ้นกึ๊ดตึงหา ก๋านแสดงออกซึ่งความฮักความกตัญญู เป๋นเครื่องหมายของคนดี ผู้มีพระคุณเช่นป้อเช่นแม่ ปู่ย่าตายาย ครูบาอาจ๋ารย์ สามีภรรยา ลูกเต้า ญาติญาติตังหลายตี้ได้ล้มหายต๋ายจากกั๋นไป หื้อเฮามาหวนนึก ตี้หลังตี้ลูนว่าเปิ้นมีจีวิตอยู่ โอ้ เฮามีวันนี้ได้ก็เพราะต้านเหล่านี้ เปิ้นเลี้ยงดูเฮามา ก่อมเกี้ยงเลี้ยงมา ก็เรียกว่ายุงบ่หื้อไต่ ไรบ่หื้อตอม ก็แล้วหั้นน่ะเนาะ ได้หื้อสะปะสะเปด จ๋นเฮามีปูนนี้ อายุปูนนี้ เนี่ย ลูกหลานเหลนตังหลายเปิ้นก็กึ๊ด ตึงหาคุณป้อคุณแม่ ปู่ย่าตายายผู้มีพระคุณ บางคนก็ต๋ายได้เป๋น 20 กว่าปี๋ 10 กว่าปี๋ 4-5 ปี๋ก็กึ๊ดตึงหา นี่คือกตัญญู กตเวทิตาก็จะทำกั๋นในวันตี้ 20 ต๋อนเย็น ได้หื้อตานวัตถุปัจจัยไทยตาน วัตถุต่างๆ ของกิ๋นของใจ๊ อุทิศไปหาจิตวิญญาณผู้ตี้มีพระคุณตี้ล่วงลับดับขันธ์ไป นะ โยมเปิ้นก็มานิมนต์ก็นั่งอู้นั่งจ๋ากั๋นเนาะ สมควรเปิ้นก็ปิ๊ก ตุ๊เจ้าก็ฉันข้าวตอนแหละกำนั้นน่ะ โอ้ ตะวานี่กิ๋นข้าวก็ต๋ำส้มมะม่วงเน่อ มันลำนะ มันลำ ใส่ใบแห้งเหียน้อยเน่อเนาะ เขาก็ใส่ใบแห้งเหียน้อย ใส่น้ำต๋าลปี๊บหรือว่าใส่น้ำอ้อย ต๋ำแบบปื๊นบ้านปื๊นเมือง กับหัวละแอนกา ผักละกาเนาะ ใบชะพลูกา ตี้เป๋นสมุนไพร เป๋นหยูกเป๋นยาโล ต๊อ กิ๋นกับข้าวนึ่ง กุ้ยเอา กุ้ยอำ จะกุ้ยลาบนะ กุ้ยข้าวนั่นก็ต๋ำส้มนั่นก็เป๋นอันดูดีดูลำเฮ้ยเนาะ ป้อออกแม่ออกว่าใหญ่ อู้แล้วขยะกั๋นเนาะ จัดก๋านเหียเน่อ เรื่องกิ๋นเป๋นเรื่องใหญ่ เรื่องต๋ายเป๋นเรื่องเล็ก เปิ้นว่าอย่างอั้น ฉะนั้นคนเฮาเมื่อมีจีวิตอยู่มันก็ต้องกิ๋น ต้องหาหยังมาเลี้ยงชีพ เลี้ยงคาบเน่า ตี้ยาววา กว้างศอกยาววานี่นะ เลี้ยงมันไป เอาเปาะเอาป่อยมันไป เฮาจะได้เลี้ยงมันสักกี่ปี๋เฮาก็บ่ฮู้เนาะ ฉะนั้นญาติโยมต้านตังหลาย ก๋านแสดงออกซึ่งความกตัญญูกตเวทิตานะ เป๋นเครื่องหมายของคนดี อาตมาก็กิ๋นข้าวตอนอย่างเรียบร้อย กับต๋ำส้มม่วงเรียบร้อย ก็อยู่วัดอัดธรรมพ่อง ฮับสายโทรศัพท์กับญาติกับโยมพ่อง แล้วก็พักผ่อน เหยียดแอวเหียสัก 30 นาที ก็พอดีก็มีตุ๊เจ้ามาหา ตุ๊เจ้ามาก็ขอแก้ไขเรื่องประวัติ ตี้จะขอพระราชทานแต่งตั้งเป๋นพระครูสัญญาบัตร คืออำเภอหางดงเนี่ย ป้อออกแม่ออก ขอพระครูตั้งใหม่ได้สองต๋นลูก เลื่อนแหมสองต๋นเป๋นสี่ ถ้าอย่างในเมืองเจียงใหม่นี่นัก สามสาม เลื่อนสาม แต่งตั้งใหม่สาม ตุ๊เจ้าเปิ้นก็ไปตรวจดูแถม บกพร่องตรงไหนก็ไปแก้ไขเอามาส่ง และเมื่อตะวันวานี่ก็เช่นเดียวกั๋น ญาติโยม ก็มีครอบครัวนึ่ง ตึงป้อตึงแม่ตึงลูกนะ แล้วก็มาทำบุญเหมือนกั๋น ตานนั้นตานนี้ ก็ต้องขอขอบใจ๋อะ ต่อญาติต่อโยม ตี้มาร่วมบุญร่วมกุศล มาเยี่ยมมาเยียนกั๋น ตกค่ำตกแลงมาก็ไปงานขาวดำ ทั้งสวดทั้งเทศน์ ท่านนี้ก็ทำก๋านทำงานหื้อแก่สังคม อยู่ในองค์กรของทางเทศบาล เขตตำบลหางดง โอ้ คนนักเน่อเฮ้ย คนหลาย ก็เจ้าหน้าตี้พนักงานอะหยังเนี่ย ของเทศบาลมันตึงปะ เอ้า มาเกือบทุกแผนก ประ ก๋านสำคัญ สท เข้ามาหมดเนาะ นายก รองนายก ประธานกั๋นหยังกา เจ้าหน้าตี้ฝ่ายนั้นฝ่ายนี้มาหมด นอกนั้นก็เป๋นญาติปี้น้องศรัทธาญาติโยมทุกสารทิศปากั๋นมา คนหลาย แต่ก๋านแสดงธรรมะคืนแล้วนี้ มอกปอหายปอดีปออิ่มเนี่ย ใจ๊เวลาอยู่ 30 นาทียังบ่เถิงดี เพราะได้ประกาศญาติโยมว่า วันนี้ก๋านเทศน์ก๋านสวดจะบริหารเวลาให้ได้ 1 ชั่วโมง แล้วจะกลับหนองตอง เหตุใดจึงอย่างอี้ เพราะเปิ้นก็มีโยมมากระซิบว่า หลวงป้อใจ๊เวลาเต้าใด ก็บอกว่าเวลาเทศน์นั้นน่ะ สุดแล้วแต่โอกาส ขอบริหารเวลาหื้อเป๋นประโยชน์ดีตี้สุด ตึงเทศน์ ตึงสวด ไหว้พระ ฮับศีล ตึงอื้อศีลอื้อปอนนี่นะ อายุ วัณโณ สุขัง พลัง ผ่องนาฬิกาเลยไป 2-3 นาที ติ๊ก ก็เป๋นตี้ม่วนอกม่วนใจ๋ ชอบอกชอบใจ๋ เพราะเหตุใดญาติโยมบางท่านบางคนเปิ้นเดินทางมาต่างจังหวัดต่างอำเภอ เฮาก็ต้องฮู้จักกาลเทศะก๋าลเวลา มอกใดควร มอกใดบ่ควร อันนี้ตุ๊เจ้าก็ออกปฏิบัติ คนตี้เปิ้นต๋ายนะ ญาติโยมเป๋นคนบ่จิบ่าบ่จิแหง ทำงานแก่สังคม แก่ปี้น้องจาวบ้าน มีเปื้อนฝูงมิตรแก้วสหายคำนักหลาย ตี้เกยกิ๋นเกยอู้เกยจ๋า ทำก๋านทำงานจ้วยกั๋น คนเฮาเนี้ย ญาติโยมอยู่ในต๋ำแหน่งใดต๋ายไป ก็มีคนในต๋ำแหน่งหน้าตี้นั้นมานัก ถ้าเป๋นเจ้าหน้าตี้ตำรวจ ตำรวจก็นัก ถ้าเป๋นเจ้าหน้าตี้ทหาร ทหารก็นัก ถ้าเป๋นกำนันผู้ใหญ่บ้านก็นัก ถ้าเป๋นกำนันผู้ใหญ่บ้าน ถ้าหัวหน้าใหญ่ไป ก็ลูกน้องก็ไปนัก บ่ว่าโรงงานว่าหยังจิปาถะ ตุ๊เจ้าต๋ายก็ตุ๊เจ้าปากั๋นไปนักไปหลาย เอาผ่อไปผ่อมาก็เหมือนหมู่ใผหมู่มันเหมือนกั๋นเนาะ เพราะคำว่าหมู่มันตี้นี่บ่ได้เสียหาย เพราะทำงานอยู่ร่วมกั๋น ได้อู้ได้จ๋ากั๋น ปรึกษาหารือกั๋น มีความสมัครสมานสามัคคีกั๋น บ่แตกแยกกั๋น อู้เถิงความสามัคคีนี่ก็สำคัญนะ ดังตี้มีเรื่องเล่า สืบๆ ต่อๆ กั๋นมาเนาะ ก็ส่วนมากจะเป๋นอดีตชาติของพระพุทธเจ้า ในแต่ก่อนนั้นมีนกกระจาบฝูงนึ่งเนาะ มีเป๋นปันๆ ตั๋วนะ แต่ว่าเปิ้นก็ต้องมีหัวหน้าหมู่เนาะ เป๋นเจ้านาย พอดีมีนายพรานคนนึ่งเนี่ย ญาติโยม เขาเอาตาข่ายเนี่ยไปดักนกอะ เอ้า ต๋ายไปจะนัก หัวหน้าก็ผ่อ โอ้ ลูกน้องเฮาเนี่ยยังเบาบางไปเนี่ย ต๋ายกับนายพรานคนนี้แล้วเนี่ย นกกระจาบตี้มันเป๋นหัวหน้าฝูงนั่นน่ะ หันบริวาร หันเปื้อนป๊องปี้น้องเดียวกั๋นต๋ายไปนักอย่างอั้น ก็มาพิจารณาเอาเหตุเอาผล เมื่อฮู้ว่ามีนายพรานเนี่ยเอาตาข่ายมาดักอย่างอั้น ก็เลยประชุมแหละ เอา พวกเราทั้งหลายต่อไปนี้ ให้ปฏิบัติต๋ามนี้นะ นับตั้งแต่โอกาสนี้ไป พวกเราทั้งหลายทุกตั๋วจะติดตาข่ายของนายพราน ให้เราทุกท่านทุกตั๋วนี่เอาศีรษะลอดตาข่าย แล้วให้เราทั้งหลายช่วยกั๋นบิน ใช้แรงอย่างแรง ยกตาข่ายขึ้นไปครอบบนยอดต้นไม้นะ แล้วก็พากั๋นบินหลบลงมาข้างล่างทุกครั้งทุกคราว เราจะรอดต๋าย น กกระจาบตังหลายตี้เป๋นบริวารโยม ก็ได้กระตำต๋ามกำสั่งของนายฝูง ในเวลาตี้ปฏิตาข่ายของนายพราน ก็พร้อมเพรียงเรียงหน้ากั๋นยกตาข่ายขึ้นไปครอบไว้บนต้นไม้ แล้วก็หลบหนีลงมาอยู่ตังลุ่ม ทำหื้อนายพรานหมดหนตาง โอ้ สัตว์วันนี้หลวกไปหลวกเหง้าว่ะ นับตั้งแต่นั้นมา นายพรานนี่ก็บ่ได้นกกลับไปบ้าน ปิ๊กไปก็ได้มือเปล่าไป ฝ่ายเมียมันเนาะ อยู่ตังบ้าน เข้าใจ๋ผิดแหละ อันลอผัวเฮานี่ บ่หันได้นกมาสักตั๋วเนี่ย ไปลางไปติดแม่ญิงมีกิ๊กเนี่ยกะ จ๋นป้อมเอาใจ๋ใส่ดูแลตังบ้านตังจองเนี่ย ฮะ เป๋นจาใดป้อมัน ยังป้อมได้นกมาสักตั๋ว สูไปเป๋นจู้กับใผ ทำหื้อลูกเมียตังบ้านอดๆ กั้นๆ อยากๆ นี่ ญาติโยมนายพรานนั่นน่ะ ก็เริ่มจ้างเยียะจาใดอะ ก็อู้หื้อนางนกอันเป๋นภรรยา มันใจ้อย่างนั้นนะแม่มัน มันเป๋นจานี้ นกหมู่นี้เขาหลวก เขาปากั๋นมาติดตาข่าย เขาก็บินขึ้นไป เอาตาข่ายไปไว้บนยอดต้นไม้ปู๊น แล้วก็ปากั๋นลอดลงมาอย่า ข้าก็เลยบ่ได้ ญาติโยม เวลานั้นก็มีนกหัวดื้อ บ่ฟังหัวหน้าของตั๋วเอง ก็มีเฮานี่ไปรอดต๋ายได้ ยายเถียงกั๋นไปเถียงกั๋นมา เพราะมันมีนกตั๋วนึ่ง มันบินมาแล้วก็เอาตี๋นไปย่ำหัวนกตั๋วนึ่ง ผิดเถียงกั๋น นกนี่ก็นักแก่ สัตว์นี่ก็นักแก่ หัวหน้าใหญ่ได้ฟังอย่างอั้น โอ้ ต่อไปบ่รอดแน่ ถ้าแตกความสามัคคีอย่างอี้ ถูกนายพรานเอาไปแน่ ก็ปาญาติปี้น้องตังหลายบินหนีไปอยู่ตี้อื่นเนี่ย นายพรานก็ตาข่ายเนี่ย ตาข่ายไปดักนก ก็ตอกอันนั้นมันติดอันเนาะ ต่างคนต่างเก่งแล้ว บินแล้ว ปดเก่งบินแล้ว ลองผ่อลอ จ้าไปแล้ว นายพรานก็เปียแข้งเปียขาหักไอ้เนาะ ได้นกกระจาบปิ๊กบ้านปิ๊กจองเอาไปหื้อลูกหื้อเมีย ญาติโยม อันเนี้ยคนเฮานะ ถ้าบ่ฟังกั๋นเนี่ย ถ้ามีความสามัคคีกั๋นเนี่ย ต๋ายกับต๋ายเนอะ บอกอย่างเงี้ย นี่ใก้เลือกตั้งนี่ก็หื้อตั้งอยู่ในความสมัครสมานสามัคคี ตั้งอยู่ในศีลในธรรมเนอะ ขอบิณฑบาต อย่าไปหันแก่อามิสสินจ้างใดๆ ทั้งสิ้น คนไหนเป๋นคนดีก็เลือกเข้าไปเนอะ ตุ๊เจ้าฝากไว้ เอาละ วันนี้อู้จ๋าไปมาเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ข้อคิดเรื่องของเปตโลก โลกของเปรต นำเสนอให้ท่านผู้ฟังผู้มีสติปัญญาบารมีดีอยู่แล้วนะครับ ก็เข้าใจว่าการทำชั่วจากความโลภทำให้เกิดเป็นเปรต มีความต้องการ มีความหิวกระหาย เพราะเหตุว่าในสมัยที่เป็นมนุษย์อยู่นั้นไม่ได้บริจาคทาน ไม่ได้แบ่งปันของกินของใช้ เสื้อผ้าอาภรณ์ หรือที่อยู่อาศัย รวมไปถึงการหวงแหนต่างๆ ทั้งเรื่องของหวงแหนทรัพย์สมบัติ แล้วก็ยังหวงแหนวิทยา ศิลปวิทยาต่างๆ ก็ทำให้ตายจากโลกนี้ไป ก็ได้ไปบังเกิดเป็นเปรต เพราะความหิวความกระหาย ดังนั้นวันนี้ก็ยังมีเรื่องเล่าที่ให้เห็นถึงอัมพสัคคระเปตวัตถุ เปรตที่หนึ่ง ก็มีเรื่องเล่าว่าในสมัยที่พระพุทธเจ้าประทับอยู่ที่พระเชตวันมหาวิหาร เจ้าลิจฉวีนามว่าอัมพสัคคระ ซึ่งเป๋นคนมิจฉาทิฏฐิ มีความเห็นผิด เรียกว่านัตถิกะวาทะ ปฏิเสธความไม่มี ครองราชย์อยู่ในเมืองเวสาลีในสมัยนั้น เมืองเวสาลีก็มีเปือกตมอยู่ในที่ใกล้ร้านตลาดของพ่อค้าคนหนึ่ง ชนเป็นอันมากในที่นั้นโดดข้ามไปมาลำบาก บางคนก็เปื้อนโคลน พ่อค้านั้นเห็นดังนั้นก็คิดว่าคนเหล่านี้อย่าเหยียบเปือกตม จึงได้นำกระดูกศีรษะโคอันมีส่วนเปรียบด้วยสีสัง ปราศจากกลิ่นเหม็นมาวางทอดไว้ ก็ตามปกติเขาเป็นคนมีศีลไม่มักโกรธ มีวาจาอ่อนหวาน และก็มักกล่าวชมเชย ระบุถึงคุณงามความดีตามความเป็นจริงของคนเหล่าอื่นอยู่เป็นประจำ พอถึงวันนั้น สหายของตนอาบน้ำแล้วไม่แลดูด้วยความเลินเล่อ เขาจึงซ่อนผ้านุ่งไว้ด้วยความประสงค์จะล้อเล่น ทำให้สหายลำบากเสียก่อน จึงได้คืนให้ไปด้วยการล้อเล่น ส่วนหลานชายคนหนึ่งของเขาขโมยภัณฑะมาจากเรือนของคนอื่นแล้วทิ้งไว้ที่ร้านของเขานั่นเอง เจ้าของภัณฑะสิ่งของนั้นตรวจดูจึงแสดงหลานของเขาและตัวเขาพร้อมทั้งภัณฑะแก่พระราชา เมื่อไปฟ้องพระราชาก็สั่งบังคับว่าพวกท่านจงตัดศีรษะผู้นี้ ส่วนหลานของเขาจงเสียบหลาวไว้ พวกราชบุรุษได้กระทำดังนั้น เขาถึงแก่ความตายไปแล้วไปเกิดในภุมมเทพ เทพแห่งเทวดาชั้นจาตุม โดยเฉพาะม้าอาชาไนยทิพย์ มีสีขาว มีความเร็วทันใจ เพราะบุญที่เอาศีรษะโคมาทำสะพานให้คนเหยียบไปมา ได้รับความสะดวก เพราะกรรมก็คือการกล่าวสรรเสริญคุณของผู้มีพระคุณ กลิ่นทิพย์นั้นจึงฟุ้งออกจากกายของเขา แต่เขาได้เป็นผู้เปลือยกาย เพราะเก็บผ้าสาดกผ้านุ่งของสหายซ่อนไว้เพื่อล้อเล่น เขาตรวจดูกรรมที่ตนทำไว้ในการก่อน เห็นหลานของตนถูกเสียบหลาวโดยทำนองนั้น ถูกความกรุณากระตุ้นเตือน จึงขึ้นขี่ม้ามีฝีเท้าเร็วทันใจ ในเวลาเที่ยงคืน ก็ถึงสถานที่ที่หลานนั้นถูกเสียบไว้บนหลาว จึงยืนอยู่ในที่ไม่ไกล กล่าวทุกวันทุกวันว่า จงมีชีวิตอยู่เถอะพ่อมหาจำเริญ ชีวิตเท่านั้นเป็นของประเสริฐ สมัยนั้นพระเจ้าอัมพสักระเสด็จบนคอช้างเชือกประเสริฐ เสด็จเลียบเมือง ทรงเห็นหญิงคนหนึ่งเปิดหน้าต่างในเรือนหลังหนึ่ง ผู้กำลังดูสมบัติของพระราชา ทรงมีจิตปฏิพัทธ์รักใคร่ จึงให้สัญญาแก่บุรุษผู้นั่งอยู่หลังอาสนะว่า ท่านจงใคร่ครวญเรือนนี้และหญิงนี้ ดังนี้แล้วเสด็จเข้าพระนิเวศของพระองค์โดยลำดับ ส่งบุรุษนั้นไปโดยให้รู้ว่า ไปเถอะพนาย เธอจงรู้ว่าหญิงนั้นมีสามีหรือไม่ เขาไปรู้ว่าหญิงนั้นมีสามีแล้ว จึงกราบทูลแด่พระราชา พระราชาเมื่อทรงคิดถึงอุบายที่จะครอบครองหญิงนั้น จึงรับสั่งให้เรียกสามีของนางมา แล้วก็ตรัสว่า มาเถอะพนาย เธอจงอุปัฏฐากรับใช้เรา เขาแม้จะไม่ปรารถนาก็รับอุปัฏฐากพระราชา เพราะความกลัวว่าเมื่อเราไม่กระทำตามพระดำรัสของพระองค์ พระราชาก็จะลงราชทัณฑ์ จึงไปอุปัฏฐากพระราชาทุกวันทุกวัน ฝ่ายพระราชาก็ได้ประทานบำเหน็จรางวัลแก่เธอ โดยล่วงไป 2 ถึง 3 วัน ก็ได้ตรัสกะเธอผู้มายังที่บำรุงแต่เช้าตรู่อย่างนี้ว่า ไปเถอะพนาย ในที่โน้นมีสระโบกขรณีลูกหนึ่ง เธอจงนำดินสีอรุณ และดอกอุบลแดงจากสระโบกขรณีนั้นมา ถ้าเธอไม่นำมาภายในวันนี้ ชีวิตของเธอจะหาไม่ ก็เมื่อเขาไปแล้วจึงตรัสกับคนผู้รักษาประตูว่า วันนี้เมื่อพระอาทิตย์ยังไม่ทัน ตกลง เธอจงปิดประตูทุกด้าน ก็สระโบกขรณีนั้นอยู่ในที่สุด 300 โยชน์ แต่ห่างจากกรุงเวสาลี บุรุษนั้นถูกมรณภัยคุกคาม จึงถึงสระโบกขรณีนั้นแต่เช้าทีเดียว เพราะกำลังเร็วของลม เพราะได้สดับตรับฟังมาก่อนว่าสระโบกขรณีนั้นมีอมนุษย์หวงแหนอยู่ เพราะความกลัวเขาจึงเดินเวียนไปรอบๆ ด้วยคิดว่าในที่นี้จะมีอันตรายอะไรๆ หรือไม่หนอ อมนุษย์ที่ดุร้ายผู้รักษาสระโบกขรณีเห็นเขาแล้วเกิดความกรุณา แปลงเป็นมนุษย์เข้าไปหาแล้วก็กล่าวว่า บุรุษผู้เจริญ ท่านมาที่นี่เพื่อประโยชน์อะไร เขาก็ได้เล่าเรื่องนั้นให้อมนุษย์ที่เฝ้าสระนั้นฟัง อมนุษย์นั้นจึงกล่าวว่า ถ้าเมื่อเป็นเช่นนั้น ท่านจงถือเอาตามต้องการเถิด ดังนี้แล้วจึงแสดงรูปทิพย์ของตนแล้วก็หายไป เขาถือเอาดินสีอรุณและดอกอุบลแดงในสระโบกขรณีนั้นถึงประตูพระนคร ในเมื่อพระอาทิตย์ยังไม่ทันจะตกลง คือยังไม่อัสดง ก็คือยังไม่ตกไปในช่วงเย็นและค่ำ ผู้รักษาประตูเห็นเข้าแล้ว เมื่อเขาร้องบอกอยู่นั่นแหละ ก็ปิดประตูเสีย เมื่อประตูถูกปิด เขาเข้าไปไม่ได้ เห็นบุรุษอยู่บนหลาวใกล้ประตู จึงได้กระทำให้เป็นสักขีพยานว่า คนเหล่านี้เมื่อเรามาถึงในเมื่อพระอาทิตย์ยังไม่ตก ร้องขออยู่นั่นเอง ก็ปิดประตูเสีย ถึงท่านก็จงรู้เถิดว่าเรามาทันเวลา เราไม่มีโทษ บุรุษผู้อยู่บนหลาวได้ฟังดังนั้นจึงกล่าวว่า เราถูกร้อยหลาว เขากำลังจะฆ่า บ่ายหน้าไปหาความตาย จะเป็นพยานให้ท่านได้อย่างไร ก็ในที่นี้เปรตตนหนึ่งมีฤทธิ์มากจะมาที่ใกล้เรา ท่านจงทำเปรตนั้นเป็นพยานเถิด บุรุษนั้นถามว่า เราจะเห็นเปรตผู้มีฤทธิ์มากตนนั้นได้อย่างไร บุรุษผู้อยู่บนหลาวก็กล่าวว่า ท่านจงรออยู่ที่นี่แหละ ท่านจะเห็นด้วยตนเอง เขายืนอยู่ในที่นั้น เห็นเปรตนั้นมาในมัชฌิมยาม ในช่วงกลางคืน จึงได้ทำให้เป็นพยาน เมื่อราตรีสว่าง พระราชาตรัสว่า ท่านล่วงอาชญาของเรา เพราะฉะนั้นเราจะลงราชทัณฑ์แก่ท่าน บุรุษนั้นจึงทูลว่า ข้าแต่สมมติเทพ ข้าพระองค์ไม่ได้ล่วงอาชญาของพระองค์ ข้าพระองค์มาในที่นี้ในเมื่อพระอาทิตย์ยังไม่ตกลง คือยังไม่อัสดงเลย พระราชาตรัสถามว่า ก็ในข้อนั้นใครเป็นพยานให้เธอ บุรุษนั้นจึงอ้างถึงเปรตเปลือย ผู้มายังสำนักของบุรุษผู้ถูกหลาวร้อยนั้นว่าเป็นพยาน เมื่อพระราชาตรัสถามว่า ข้อนั้นเราจะเชื่อได้อย่างไร จึงทูลว่า วันนี้ในเวลาราตรี พระองค์จงส่งบุรุษผู้สมควรให้เธอได้ไปกับข้าพระองค์ พระราชาได้สดับดังนั้นจึงเสด็จไปในที่นั้นพร้อมกับบุรุษนั้นด้วยพระองค์เอง แล้วประทับยืนอยู่ เมื่อเปรตมาในที่นั้นก็กล่าวว่า จงเป็นอยู่เถิดผู้เจริญ ชีวิตเท่านั้นประเสริฐกว่า จึงทรงสอบถามเปรตนั้นด้วยว่า เช่นการนอนการนั่งไม่มีแก่ผู้นี้ ดังนี้ ก็ตั้งแต่บัดนี้เป็นต้นไป เพื่อจะในการกล่าวถึงเรื่องนี้โดยนครชาววัชชี นครหนึ่งเมืองหนึ่งมีนามว่าเวสาลี ก็คือเมืองเวสาลีนั้น ก็มีกษัตริย์ลิจฉวีพระนามว่าอัมพสักขระได้ทอดพระเนตรเห็นเปรตตนหนึ่งที่ภายนอกพระนคร มีพระประสงค์จะทรงทราบเหตุ จึงตรัสถามเปรตนั้นในที่นั้นนั่นเองว่า การนอน การนั่ง การเดินไปเดินมา การลิ้ม การดื่ม การเคี้ยว การนุ่งห่ม แม้หญิงบำเรอของคนผู้ถูกเสียบไว้บนหลาวนี้ ย่อมไม่มี ชนเหล่าใดผู้เป็นญาติเป็นมิตรสหาย เคยเห็นเคยฟังร่วมกันมา เคยมีความเอ็นดูกรุณาของบุคคลนี้ใดมีอยู่ในกาลก่อน เดี๋ยวนี้คนเหล่านั้น แม้จะมาเยี่ยมเยียนบุคคลนี้ก็ไม่ได้มี บุรุษนี้มีตนอันญาติเป็นต้นสละแล้ว มิตรสหายย่อมไม่มีแก่คนผู้ตกยาก พวกมิตรสหายทราบว่าผู้ใดขาดแคลนย่อมละทิ้งผู้นั้น และเห็นใครมั่งคั่งสมบูรณ์บริบูรณ์ก็พากันไปห้อมล้อม คนที่มั่งคั่งด้วยสมบัติย่อมมีมิตรสหายมาก ส่วนบุคคลผู้เสื่อมจากทรัพย์สมบัติเป็นผู้ฝืดเคืองด้วยโภคสมบัติย่อมหามิตรสหายได้ยาก นี้เป็นธรรมดาของทางโลก บุรุษผู้ถูกหลาวเสียบนี้มีร่างกายเปื้อนเลือด ตัวทะลุเป็นช่องเป็นช่อง ชีวิตของบุรุษนี้จะดับไปในวันนี้พรุ่งนี้ เหมือนหยาดน้ำค้างอันติดอยู่บนปลายหญ้าคา ฉะนั้น เมื่อเป็นอย่างนี้ เพราะเหตุไรท่านจึงพูดกับบุรุษผู้ถึงความลำบากอย่างยิ่ง ผู้นอนหงายบนหลาวไม้สะเดาเช่นนี้ว่า ดูก่อนบุรุษผู้เจริญ ขอท่านจงมีชีวิตอยู่เถิด การมีชีวิตอยู่เท่านั้นเป็นของประเสริฐ เปรตนั้นถูกพระราชานั้นตรัสถามแล้วอย่างนี้ก็ประกาศความประสงค์ของตนว่า ข้าแต่พระราชา บุรุษนี้เป็นญาติสาโลหิตของข้าพระองค์ ข้าพระองค์ระลึกถึงชาติก่อน ข้าพระองค์เห็นแล้วมีความกรุณาแก่เขาว่า ขออย่าให้บุรุษผู้เลวทรามนี้ไปตกนรกเลย ข้าแต่กษัตริย์ลิจฉวี บุรุษผู้ทำกรรมชั่วนี้ ตายจากอัตภาพนี้แล้วจะเข้าถึงนรก อันยัดเยียดไปด้วยสัตว์ผู้ทำบาป